ติอยู่ พระครูสังวรศีลังที่รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ขอกราบน้อมเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุตนจุองค์ ขอเจริญปอนครับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งวันนี้เป็นวันจันทร์ที่ 23 เดือนกันยายน พุทธศักราช 2567 ซึ่งก็ตรงกับแรม 6 ค่ำ เดือน 12 เหนือ รายการนี้จื้อว่ารายการมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่าย วัดปากตางเจริญ ท่านผู้อำนวยการ ท่านพระครูอภิวัฒนวิกรม รับสัญญาณนี้แล้วก็ส่งไปตามกระแสของอินเทอร์เน็ต ส่งไปทั่วๆ ไป แล้วก็มีหลายๆ สถานีที่มีจิตเป็นกุศล ได้เสียสละเวลาอันมีค่าของทางสถานี ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับปอออกศรัทธาญาติโยมทั้งหลาย ทางสถานีวิทยุของเปิ้น ส่งไปต๋ามคลื่นของสถานีวิทยุ ตี้ปอออกศรัทธาญาติโยมทั้งหลายได้เปิดวิทยุฟัง ณ ขณะนี้ ก็ด้วยความมีเมตต๋าจิตเป็นกุศลของเจ้าของสถานีวิทยุ ก็ขอขอบคุณอนุโมทนา ต่อเจ้าของสถานีวิทยุ ทุกตี้ทุกแห่ง เจ้าหน้าที่ทุกท่าน ที่มีส่วนร่วมในการนำเอาพระธรรมเตสนาของพระคุณเจ้า ไปเผยแผ่ออกอากาศหื้อกับปอออกศรัทธาญาติโยมทั้งหลาย เถิงบ้านเถิงจอง บางครั้งบางที เปิ้นบ่สามารถตี้จะไปวัดไปวาได้ ได้อยู่บ้านอยู่จอง ออกบ้านออกจองบ่สะดวก ก็อยู่ตี้บ้านตี้จองได้ฟังธรรม คนเฒ่าคนแก่ แม้แต่ผู้ตี้ได้รับความเจ็บป่วย อยู่ตี้บ้านตี้จองก็ได้ฟังได้สะดวกสบาย ต้องขอขอบคุณอนุโมทนาแหมครั้งหนึ่ง อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องสามาวดี มาเตสน์เตสนา หื้อกับปอออกศรัทธาญาติโยมทั้งหลายได้รับฟังเป๋นตลอดมานั้น แต่ก็ยังว่าช่วงนี้ก็ได้หายไป ขาดไปหลายจันทร์แล้วนะ หลายจันทร์ บางจันทร์ก็ตัดวันพระวันศีล วันพระวันศีล จันทร์แล้วก็ว่าจะออกอะ จะออกแต๊ๆ แบบว่าบ่ได้ไปไหน โอ้ พอดี ท่านพระครูรองเจ้าคณะอำเภอสันป่าตอง ท่านพระครูสถิตธรรมาภินันท์ เปิ้นก็มาจวนไปแจกของ แจกของน้ำท่วมตี้อำเภอแม่อาย ก็เปื้อว่ามันบ่มีใผไปตวยเปิ้น ก็เลยได้เสียสละไปตวยเปิ้น ขาดไปแหมจันทน์ วันจันทน์แล้วนี่ต้องขออภัยเนาะ ขออภัยตี้บ่ได้มาออกตึงวันพระตวย วันจันทน์แล้วก็บ่ได้มาออกแหม ก็มาปะกั๋นวันนี้ ป้อออกศรัทธาญาติโยมตังหลาย วันนี้มาเถิงต๋อนตี้ 5 ละ นางสามาวดีต๋อนตี้ 5 ต๋อนตี้ 4 นี่ ป้อออกศรัทธาญาติโยมตังหลาย จะขอทบทวนหื้อฟังหน่อย หลังจากตี้นายโกตหาลิกะ มีความอิจฉาน่ะ ตี้เดินทางมา 6 วัน 7 วัน บ่ได้กิ๋นข้าวกิ๋นน้ำ ก็มาปะใส่นายโคบาลผู้มีฐานะหน่อยนะ เปิ้นมีงัวกั๋นเป๋นร้อยๆ พอดีเปิ้นก่ำลังเตรียมข้าวป๋าอาหาร เปิ้นก่ำลังจะเอาใส่บาตร ตุ๊เจ้าก็นานมา ก็เลยอินดูนายโกตุหาลิกะเนี่ย ตี้มีความหิวโหย ก็เลยเอาหื้อกิ๋น นายคนนี้ก็กิ๋นเอา กิ๋นเอา กิ๋นเอา จู๊ต๊องจ๋นปอป๋อง ปอจัด จ๋นลองต๊องจ๋นหลับก็เกือบบ่ได้ จ๋นไปหันหมาแหมอะ ไปหันหมานายโคบาลเนี่ยกิ๋นอาหารอย่างดี ก็ยังไปอิจฉาแหมอะ เกิดความโลภ เกิดความโลภในอาหารตี้เจ้าของเปิ้นเอาหื้อมา ผลสุดท้ายต๊องแตกต๋าย นายโกหาลิกะเนี่ยต๊องแตกต๋าย โดยจิตตี้มันไปติดอยู่กับหมา จิตวิญญาณของนายโกตุหาลิกะนี่ก็ไปสิงสถิตอยู่ในต๊องหมาตันที หมาแม่มารคนนี้ได้เถิงก๋ำหนดเกิดออกมาเป๋นลูกโตน เป๋นลูกโตน ก็คือวิญญาณของนายโกตหาลิกะนี่แหละ ไปสิงสถิตอยู่นะ บังเอิญต่อมา นายโคบาลคนนี้ก็ได้ไปอุปัฏฐากพระคุณเจ้าตี้เกยมาบิณฑบาตทุกวันทุกวันตี้อยู่ในป่า หมาตั๋วนี้ก็ได้ไปตึงวันตึงวัน ได้ฮับอาหารก๋านกิ๋นกับพระคุณเจ้า พระคุณเจ้าก็ฮับระหว่างหมาก็มีความผูกพันกั๋น มีความผูกพันกั๋น มีความฮักกั๋นอย่าง โอ้ เหมือนกับว่าเป๋นลูกเป๋นหลานกั๋นอี้เต๊อะ ผลสุดท้ายพระคุณเจ้านั้นจากตี้อยู่เดิม ตี้เกยตี้นายโคบาลอุปัฏฐากค้ำจุน แล้วก็หมาตั๋วนี้ก็ได้เปิ้งปะอาศัยพระคุณเจ้า หลังจากพระคุณเจ้าย้ายตี้อยู่ไป หมาตั๋วนี้ก็ต๊องแตก อันนะ หมาตั๋วนี้ก็จิตใจ๋แตกฟุ้ง เลยต๋ายไป ต๋ายไป ต๋ายไป ก็ไปเกิดเป๋นเทวบุตรเทวดาอยู่สรวงสวรรค์ปู้นนะ ป้อออกศรัทธา โดยอาศัยตี้มีความผูกพัน มีใจ๋นึกเถิงพระคุณเจ้า มีใจ๋นึกเถิงพระคุณเจ้า มีใจ๋ผูกพันกับพระคุณเจ้าตี้ได้ประพฤติปฏิบัติ หลังจากนั้น นายโกหาลิกะ ผู้ไปเกิดเป๋นหมา ไปเกิดเป๋นเทวบุตรเทวดา ด้วยอาศัยจิตตี้ผูกพัน มีความผูกพันกับพระคุณเจ้า เลยไปเกิดเป๋นเทวบุตรเทวดา ผลสุดท้ายเมื่อหมดบุญหมดกรรมจากบนสวรรค์แล้วก็ลงมาปฏิสนธิ ปฏิสนธิกับนางผู้ตุ๊กข์ยากคนนึ่ง นางผู้ตุ๊กข์ยากคนนึ่ง นางผู้นี้ก็บ่พร้อมตี้จะมีลูกเหมือนกั๋นละ บ่มีพร้อมตี้จะมีลูกเหมือนกั๋น เมื่อเกิดมา เมื่อโกหาลิกะตี้เกิดเป๋นหมาเนี่ย ไปเกิดเป๋นเทวบุตรเทวดา หมดบุญจากสวรรค์ลงมาเกิดกับนางผู้ตุ๊กข์ยากคนนึ่ง เมื่อนางผู้นี้บ่สามารถตี้จะเลี้ยงได้ ก็เอาไปวางไว้ตี้ก๋องขี้เยื่อ เอาไปวางไว้ตี้ก๋องขี้เยื่อ สุดแล้วแต่จะเป๋นบุญเป๋นกรรมของมันเต๊อะ มันจะต๋ายจะยัง หรือใผจะเอามาไปเลี้ยงก็สุดแล้วแต่ ในขณะตี้ไปกองเกาะ ไปอยู่ตี้กองขี้เยื่อ สัตว์หลายๆ สัตว์ต่างๆ นานาก็บ่เกยไปทำลายมัน เพราะสัญชาตญาณของละอ่อนคนเนี้ยเกยเป๋นหมามาก่อน สัตว์ตังหลายก็ฮู้เฮ้ย สัญชาตญาณ บ่มีหมาแมวหรือสัตว์ต่างๆ นานา นกกา แล้วก็บ่เกยไปทำลายมัน มีคน มีนายตุ๊กตะคนนึ่ง มาปะเข้าใส่ มาปะเข้าใส่ มาหันเข้าใส่ อู้ อินดูละอ่อนคนนี้ หน้าต๋าน่าฮักน่าจัง แล้วก็อุ้มเอาไปเลี้ยงไว้ เอาไปเลี้ยงไว้ในเมืองโกสัมพีนั่นแหละ ทีนี้ขอกล่าวเถิงป้อหมอ ป้อเศรษฐี ป้อเศรษฐีตี้อยู่ในโกสัมพี ไปดูเมื่อดูหมอ ไปหาโหร โหรเปิ้นบอกว่า โอ้ ท่าน บ้านเมือง ถ้าท่านได้ละอ่อนมาเลี้ยงนะ ถ้าได้ละอ่อนมาเลี้ยง ถ้าตี้เกิดวันนี้เน่อ ละอ่อนตี้เกิดวันนี้ ถ้าได้มาเลี้ยงจะดีตี้สุด บ้านเมืองจะได้เจริญรุ่งเรือง ต้านก็จะได้มีความสุขสบายไก๋ในอนาคตะไปหน้า ทีนี้นาป้อเศรษฐีก็เอาคำปันนึ่ง ไปหื้อหมู่ฮับใจ๊ไปประกาศว่า ใผลูกใผบ้านใผตี้เกิดในวันนี้ หื้อ จะขอมาเลี้ยง โดยจะเอาคำปันนึ่งมาแลก นายตุ๊กตะตี้ไปอุ้มเอาละอ่อนตี้กองขี้เยื่อนั้นมา โอ้ โจคดี โจคดีละ วันนี้ก็เลยเอามอบหื้อแก่นาคนใจ๊ตี้เศรษฐีนำมา นาเศรษฐีใจ๊มา ทีนี้ป้อออกศรัทธาญาติโยมตังหลาย เศรษฐีก็มีแม่ก็มีภรรยาเหมือนกั๋น มีต๊องแก่เหมือนกั๋น แต่เกิดหลังจากวันตี้หมอเปิ้นทำนายตายตั๊กไว้ 2-3 วัน ถือว่าละอ่อนคนนี้จะเป๋นกาลกิณีต่อบ้านต่อเมือง ต๋ามโหรเปิ้นว่าอย่างนั้น จะเป๋นกาลกิณีต่อบ้านต่อเมือง เศรษฐีคนนั้นก็เลยเอาลูกของตนเนี่ยจะเอาไปทำลาย ไปฮักไปหลงในละอ่อนตี้ไปเก็บมา ตี้เปิ้นเก็บมาจากกองขี้เยื่อ ถือว่าละอ่อนคนเนี้ยจะเป๋น จะทำหื้อบ้านเมืองเจริญรุ่งเรือง ว่าจะอั้น ต๋ามหมอ เจื้อหมอโหร ส่วนลูกของตั๋วเองเนี่ยจะทำลาย เพราะเกิดหลังจากวันตี้เป๋นมงคล ใจ๊หื้อนางใจ๊เนี่ยเอาไปทำลาย เอาไปวาง เอาไปขว้างไป เอาไปไว้ตี้คอกงัว เปื้อจะหื้องัวย่ำ งัวออกจากคอกแล้วก็จะย่ำ งัวออกมาก็บ่ย่ำ งัวตั๋วเป๋นหัวหน้าก็ขวางไว้เหรอ ขวางไว้ บ่หื้อใผทำลาย บ่หื้อใผมาเหยียบมาย่ำละอ่อนคนนี้ แหมบ่ปอ แหมบ่ปอ เอาไปวาง เมื่อบ่ต๋ายแล้วเอาไปวางไว้ตี้ถนน เปื้อจะหื้อล้อเกวียน 500 เล่มตี้จ๋ำลังจะมาเมื่อเจ๊าเนี่ย หื้อมาเหยียบมาย่ำ หื้อมันต๋ายไป หื้อมันเหล็กมันแหลวไป งัวก็บ่ย่ำ รถก็บ่ย่ำ ป้อออกศรัทธาญาติโยมตังหลาย เด็กคนนี้ ละอ่อนคนนี้ มีบุญญาปารมีจะรอดต๋ายอย่างใดนั้น ก็ขอป้อออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา เรื่องสามาวดีต๋อนตี้ 5 เป๋นลำดับต่อไป สำหรับวันนี้ก็ขอขอบคุณอนุโมทนาศรัทธาตี้ได้มาปู๋จากัณฑ์เทศน์เน่อ เปิ้นฝากมาแล้วแต่เมื่อวันติ๊ดก่อนละ วันติ๊ดก่อนละ แม่อุ๊ยจันทาสมจ๊ะ เปิ้นมาทำบุญในงานตานสังฆทาน เมื่อวันติ๊ดตี้แล้วละ ก็นึกว่าจะได้ออกวันจันทร์ตี้แล้ว ก็อย่างตี้ว่านั้นละ เลยไปจ้วยน้ำท่วมตี้แม่อายไป แม่อุ๊ยจันทาสมจ๊ะ บ้านสันต้นธง ได้ปู๋จากัณฑ์เทศน์มา สำหรับนึ่งนั้นเพื่อจะอุทิศไปหาพ่ออุ๊ยคำ แม่อุ๊ยแก้ว สมจ๊ะ สำหรับตี้สองเพื่ออุทิศไปหาพ่ออุ๊ยตุ้ย แม่อุ๊ยปวน ปัญญาธร ตี้ล่วงลับดับขันธ์ไป ขอขอบคุณอนุโมทนาต่อแม่อุ๊ยจันทา สมจ๊ะ โอ้ แม่อุ๊ยจันทานี่อายุเป๋น 90 ละ เปิ้นก็ยังสมบูรณ์อยู่ ไปไหนมาไหนได้สะดวกสบาย ขอขอบคุณเป๋นบุญเป๋นกุศลปกปักรักษาแม่อุ๊ยจันทา สมจ๊ะ พร้อมครอบครัวลูกเต้าหลานเหลน หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ขอบุญเหล่านี้จุ่งไปรอดไปเถิงดวงวิญญาณของป้ออุ๊ยคำ แม่อุ๊ยแก้ว สมจ๊ะ ป้ออุ๊ยตุ้ย แม่อุ๊ยปวน ปัญญาธร ตี้ล่วงลับดับขันธ์ไป หื้อได้ไปสู่ภพภูมิตี้เป๋นสุขเป๋นสุขเน่อ และขอขอบคุณแม่รัตดา อัครเรือน ตี้อยู่ลี้ได้ถวายปัจจัยมาร่วมในงานสังฆทาน ขอขอบคุณและอนุโมทนาตวยเน่อ แม่รัตดา อัครเรือน เถิงเปิ้นจะพิการตางสายต๋า แต่เปิ้นก็สนใจ๋ในก๋านทำบุญสุนตาน มีโอกาสไปร่วมเป๋นบางตี้บางแห่ง ขอขอบคุณแม่รัตดา อัครเรือนตวย เอาละ ป้อออกศรัทธาญาติโยมตังหลาย เปื้อบ่หื้อเสียเวลา ขอได้ตั้งอกตั้งใจ๋ สดับฮับฟังพระธรรมเตสนาสามาวดีต๋อนตี้ 5 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัฏฐานัง อาทิ อาทินัง อัฏฐกุสลานัง นิตวา คัจฉันตะกะเรนะ ปัจจาปะหิติ อิติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นมานั่งเฝ้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ว่า อัฏฐานัง อะหะ ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ อัฏฐานัง อะหะ ในกาละนั้น อันว่าเศรษฐีบาปใบ้ก็บอกข้าใจ๊เตียมใจ๋ ว่ามึงจุ่งเอาเด็กน้อยจังไรก๋ำพร้าไปสู่ป่าจ๊าผีต๋าย หื้อนอนหงายละไว้ในพุ่มไม้เฟยหนา เปื้อหื้อสัตว์นานาตั๋วหยาบ มากั้นกาบปาไป หื้ออมนุษย์ต๋าใสหยาบจ๊า มาค่ำฆ่าตั๋วมัน หื้อดับขันธ์ม้วยม้าง บ่หื้อเหลือค้างยาวไป มึงอย่ารีบหนีไก๋จากหั้น ซ่อนตั๋วสั้นต๋าผ่อ จึงปอกมากล่าวอู้ หื้อกูได้ฮู้ต๋ามมี นางต๋าสีข้าใจ๊ อันปู่บาปใบ้ขับจ๋ำ ก็เยียะต๋ามกำบอกเล่า แล้วก็ซ่อนตั๋วเฝ้าเล็งดู ก็มีหั้นแลนา อะถะ อัชฌะปาโล ในกาละนั้น มีจ่าเลี้ยงแปะเฒ่าเดียวดาย ไล่แปะหลายมวลมาก ไล่แปะหลายมวลมากมา ได้ยังป่าจ๊าผีต๋าย เปื้อหื้อแปะหลายแซะไส้ กิ๋นยอดไม้ใบคา มีแม่แปะตั๋วนึ่งนั้นนา จากหมู่เข้าไปสู่เฟยบัง มันได้หันยังละอ่อนน้อย นอนในบ่อนเฟยหนา มันยืนอยู่ขุนนาใฝ่ห้อย ดังลูกน้อยตั๋วมัน จึงคุกเข่าปันบ่จ๊า หื้อเด็กตางหน้ากิ๋นนม ด้วยใจ๋ผารมอ่วงคอง แม้นเจ้ามันเรียกร้องหลายตี้ มันก็บ่หนีลาละพากละเสียจากเด็กขา เจ้ามันเคืองกาขูดไหม้เข้ามาใก้บัดเดียว ถือไม้เรียวดาฟาด ก็หันแม่แป๊ะอาจตั๋วปี๋ เอาน้ำนมหลายหลากย้อนลงปากเด็กขา ลวดมีปิยาใฝ่ฮอย อุ้มเอาละอ่อนน้อยบัดเดียวแล้ว ปอกเหลียวคืนสู่ยังตี้อยู่เรือนมันก็มีหั้นแลนา ส่วนนางต๋าสีแกว่นใจ๊ ซ่อนตั๋วอยู่ใก้เล็งหัน ก็ผายผันปิ๊กปอก หวายหน้าออกปิ๊กคืนมา ไขขี้ยากล่าวอู้หื้อเศรษฐีได้ฮู้ต๋ามมี ปู่เศรษฐีถอยไล่ฟังเข้าใจ๋ไขปัน ก็เร็วปันโป๋งขาดว่า มึงจุ่งย้ายบาทไปไว เอาเงินใส่ก้ามาก นับแล้วหากปอปัน ละไปไถ่เอาลูกน้อยมันหื้อปิ๊กมาบัดเดี๋ยวนี้ ต๋าสีเร็วเซาะไซ้ บ่กึ๊ดไขว่ป๋าปะกำ เยียะต๋ามกำบอกเล่าแห่งเศรษฐีบาปเศร้าจุประก๋าน ปู่เศรษฐีใจ๋หาญมักบาปซ้ำขนาบเขขา ยังนางอาสาขามใจ๊ว่า มึงอย่าได้ไปเมินไปนาน จุ่งนำเด็กจังไรนี้ไส้ขึ้นสู่ดอยใหญ่ผาจาน แล้วก็ขว้างมันตกตอดลงจากยอดดอยผา มันเตี้ยงมะละนามุบมูบ่ได้อยู่เมินไป นางเตียมใจ๋ขามใจ๊ก็เยียะเสี้ยงไขว่ต๋ามกำก็มีหั้นแลนา โสตาละโก ส่วนอันว่าเด็กอ่อนน้อยบุญยังมี อันว่านางต๋าสีสัตว์ตอด ขว้างลงจากยอดดอยจันทน์ บุญมาตันจ้วยไว้ บ่หื้อได้มรณา กั๋นละอ่อนน้อยตกลงมาปายลุ่ม ก็ตกใส่คุ้มเครือวัน อันเครือวันยอดไว้ว่ายอดไผ่ เปื้อเป๋นผืนไขว่ในดง ดั่งตกลงในผืนแผ่นผ้า อันมีจื้อว่าโกเซานั้นแลนา ตังติวสัง ในวันนั้นจ้างสารเฒ่า ถ้าตั้งสารเฒ่าชรา ปาปุตตาเป๋นกู้เข้าไปสู่ดงไพร ย้อนมีใจ๋ใค่ได้เอาไม้ไผ่มาสาน เลยปากั๋นเข้าดงดานดันสอด โผดไปลอดดอยจันทน์ ก็ไปเล็งหันไม้ไผ่มีพร้อมไขว่ใหญ่ๆ จึ่งเข้าไปตี้ใก้ตัดขาดได้บัดเดียวแล้ว รีบเร็วเขาทกถากป๋ายไม้หากติดกั๋น เหตุมีเขาเถาวัลย์หวันมันแน่นเป๋นเครือแผ่นไปบน จักมาหลายหนจะใจ๊ มีเสียงละอ่อนไห้ดังมา เป๋นเสียงเด็กขาน้อยอ่อนดังมาจากบนปายบน จ้างไพศาลผู้เฒ่าเหลียวหน้าผ่อปุตตายินสังก๋านนักแก่ บ่แจ้งแน่หัวใจ๋ก็ขึ้นไปผ่อกอย ก็หันเด็กน้อยคนจาย มีขุนนาหลายเกิดตองในแห่งห้องหัวใจ๋ ก็นำเอาไปฟักฟื้นดั่งลูกน้อยเนื้อดีหลี นางต๋าสีแกว่นใจ๊ตี้ผกผ่อซ่อนตั๋วอยู่ใก้เล็งหัน ก็ผายผันปิ๊กปอกเต้าไปบอกปู่เฒ่าเศรษฐีต๋ามมีว่าเป๋นปุตเศรษฐีใจ๋บาป ซ้ำขนาบขับจ๋ำว่ามึงจุ่งเอาคำก้ามากปั๋นนาปันนึ่งหากเป๋นธารา ไปไถ่เด็กมาถอยไล่มาหื้อได้บัดเดียว ต๋าสีเหลียวบ่จ๊าเยียะต๋ามกำปู่ก๋าลีก็มีหั้นแลนา เมื่อปู่เศรษฐีบาปใบ้บ่ตวยไต่ต๋ามธรรม ป๋องกระตำค่ำคายังละอ่อนน้อยก๋ำพร้าบุญภาย ด้วยอุบายหลายแหล่ดังกล่าวแก้ไขมา อันว่าเด็กขานั้นไส้ก็จ๋ำลื่นใหญ่ตึงวันตึงวัน มันจึงใส่จื้อปั๋นนามซ้อยว่าไอ้เด็กน้อยโคสกะกุมาร ว่าอั้นก็มีหั้นแลนา อันว่าโคสกะกุมารกำพร้าอยู่กับปู่บาปป้าก้าเศรษฐี บ่มีโรคาเมื่อยไข้ จ๋ำลื่นใหญ่ตึงวันตึงวัน ใหญ่เสมอกั๋นแต่เล่า กับลูกปู่เฒ่าเศรษฐีตี้นำมาเลี้ยงไว้ ปู่กาลีถอยไล่เลี้ยงโคสกะกุมารไว้ต๋ามราย เปื้อเป๋นสหายเล่นฮกวิ่งเต้นไปมากับปุตตาลูกเต้า ตี้ได้มาจากก๋องขี้เยื่อจุค่ำเจ๊าแลงงาย ปู่ผีพายใจ๋ถอยหันเด็กน้อยโคสกะกุมาร ใจ๋มันบ่บานจื้นซูเหมือนดังหนามปักอยู่ในต๋า เต้าพิจารณาสั้นส่อง หายังจ้องอุบายเปื้อหื้อเด็กจายกำพร้าได้คว่ำหน้าต๋ายเมื่อมอน มันจึงเตียวจ๋อนไปสู่ยังตี้อยู่สหาย อันเป๋นเปื้อนกั๋นมาเมื่อก่อน บัดนี้มันเป๋นจ้างหม้อขายยาหยาด บ่ฮู้ขาดบางต๋า แล้วก็ใค่จ๋าต้านต่อว่าต้านจักเผาหม้อวันใด กั๋นสหายกล่าวจี้ว่าเผาวันพรุ่งนี้สัจจัง มันได้ฟังแจ้งถี่มีใจ๋กี้นานำ จึงไขกำสูบซาบอันเป๋นบาปหาเน ว่าบัดนี้ข้ามีลูกอยู่คนนึ่ง มันเป๋นคนเหลือกำสอน ก็เป๋นกิ๋นเป๋นคนขี้คร้าน มักแอ่วบ้านเหนือบ้านใต้ เอาเงินคำใสก้ามากไปจ่ายไปเล่นก๋านพนัน เราจักสั่ง เราจักส่งมันมานั้นเล่า มาหาเสี่ยวเจ้าสหาย ในยามงายวันพูกเจ๊า กั๋นกาละถูกเติงตัน จุ่งฟันคอมันเมี้ยนจ้า ตัดคอมันขาดบัดเดียว แล้วจุ่งรีบเร็วยัดใส่ในเต๋าเถาหม้อตื่นตึดตาน เผามันตึงวันค่ำเจ๊า หื้อย่อยสูญเต้าดินทราย เงินก้าหลายนี้มาก นับอ่านได้ปอปัน เราขอยกปั๋นหื้อเสี่ยวเจ้าเป๋นรางวัลเก๊าหัวดี หากยังมีปายหน้ากั๋นเสี่ยวฆ่าลูกข้าต๋าย ต๋ามกำหมายบอกไว้ ข้าจักตกใส่ปงปั๋นยังรางวัลแถมเล่า นับสิบซาวเต้าเป๋นหมาย ส่วนสหายจ้างหม้อก็ต้านต่อวาตีว่า ข้ายินดีขามใจ๊ต๋ามตี้เสี่ยวได้ปั๋นหมายแลนา กั๋นว่าวันพุ่งรุ่งเจ๊า เศรษฐีเจ้า เจ้าเศรษฐีใจ๋บาปใจ๋หาญ ก็เรียกโคสกะกุมารกำพร้ามาต่อหน้าสับปัน แล้วก็ไขปั๋นบอกเล่าว่า ลูกจุ่งไต่เต้าไก่กาไปยังเกหาบ้านจ้างหม้อ แล้วต้านต่อจากใค่ ว่ากิจก๋านใดๆ นั้นไส้ อันป้อข้าสั่งไว้วันวา อย่ารอราเนิ่นจ๊า เยียะต๋ามกำพร้า เยียะต๋ามกำป้อข้าบัดเดี่ยวนี้เต๊อะ ตี้นั้นโคสกะกุมารอ่อนน้อย จักตวยต๋ามถ้อยตาวาตี ก็รีบหนีลาละพากลงจากบ้านเกหา ยามนั้นนาเปื้อนเจ้า คือลูกปู่เฒ่าปาลาเหลอาเหลนมาสกา เล่นหมากอาเล่นหมากสกา ตวยเจ้าหมู่อันมาพร้อมอยู่หลวงหลาย ก็บ่หมายแป๊ได้ เล่นหมากสะกา ก๊านเสี้ยงไขว้จุหนหน สัวลวดมีกังวลต่ำก้อย เลยบ่จื้นจ้อยเจยบาน พอดีหันโคสกะกุมารกำพร้าเตียวมากายต่อหน้าเตียวไป ก็ไปอู้จ๋าถามเล่าว่า ปี้ไต่เต้าเตียวดาย ผู้ดูผันผายรีบฮ้าว จักไปสู่ด้าวใดจา โคสกะกุมารจ๋ากล่าวอู้หื้อได้ฮู้ ต๋ามมีลูกเศรษฐีบาปเศร้า ก็บอกเล่าขียา ว่าเฮาเล่นหมากสะกาตวยหมู่ บ่ห่อนฮู้มีใจ๋ เล่นเต้าใดเต้าใดก็ก๊านหน้าเหี่ยวจ๋นปอม้านเครื่องกา ปี้จุ่งมาเล่นแตนข้า เล่นต่อหน้าปันถนัน ข้าจักผายผานแตนปี้ไปสู่ตี้แดนไก๋ ปี้อย่าไปตางหน้า จุ่งเล่นแตนข้ารอรา กันข้าปิ๊กมารอดแล้ว ก้อยไปเล่นแอ่วสำราญ โคสกะกุมารอ่อนน้อย ก็ตอบถ้อยว่าตี้ว่า บ่เป๋นหยังดังอั้น จุ่งรีบสะสันไปปัน กันผายผันไปรอดเถิงตี้จอดเกหา จุ่งไขจ๋าต้านต่อ ซึ่งจั้งหม้อแดนไก๋ว่า กิจก๋านอันใดนั้นไส้ อันป้อข้าสั่งไว้วันว่า อย่ารอราเนิ่นจ๊า เยียะต๋ามกำป้อข้าบัดเดียวว่าอั้นเด็ดเต๊อะ ตี้นั้นอันว่ากุมารหนุ่มเนา ลูกปู่เฒ่าเศรษฐี ใจ๋ยินดีจื้นยาว รีบฟั่งฟ้าวผายผัน เถิงเรือนจายจั่งจั้งหม้อ ก็ต้านต่อไขกำต๋ามต๋นจ๋ำ จื้อไว้บ่เว้นไว้กำใด ปู่จั่งไรอันเป๋นจั้งหม้อ แลต๋าผ่อเด็กข้า บ่รอราเนิ่นจ๊า เอาผ้าเถียนก้าสับฟัน แล้วรีบปันใส่อาลาซัดใส่ในเต๋าหม้อใหญ่ บัดเดียวก็มีหั้นแลนา โคสกะโกปิ ส่วนโคสกะกุมารนั้นเล่าเล่นแต่เจ๊าเถิงแลง กันต๋าวันแดงค่ำลา ลาดับป่าเดาลาวเขาเขียว ก็ปิ๊กปอกเหลียวคืนสู่ยังตี้อยู่เกหา เศรษฐีแลหันแล้วบ่กาดแก้วสงสัย จึงจ๋าไขถามเล่าว่า มึงบ่ได้ไต่เต้าไก่กา มึงบ่ได้ไปหาจั้งหม้อกา ต๋ามดังกูป้อปุงปาน อย่าอำอื้อดักอยู่ จุ่งกล่าวอู้ต๋ามมี คือรีบไขว่าตี้ กล่าวจี้หื้อแจ้งถี่จุประก๋าน โคสกะกุมารหน่อเนา ก็ไขเล่าต๋ามมี หื้อปู่เศรษฐีใจ๋บาป ฮู้เสียงไขว้จุประก๋านแลนา ปู่เศรษฐีฟังถี่ฮ้อนวะวี่ปานไฟ หัวใจ๋ไหววะหวั่นสะต้านสั่นเรรน ตี๋อกต๋นผับผาบ ร้องไห้ดังก้องไขว้แดนไก๋ รีบเร็วไวจากห้องแล่นไวว่องเดียวดาย ไปเถิงเรือนสหายจั้งหม้อ ร้องเอิ้นต่อกำไป ว่าดูราสหายเตียมใจ๋แห่งข้า จุ่งอดอยู่ถ้ารอรา อย่าหื้อข้านี้นาวายวอด อย่าหื้อข้าม้วยมอดวำวาย ส่วนสหายจั้งหม้อ สัตตาผาต๋าผ่อเศรษฐี ผู้ไขว่าตี้ดังอาย ดังตุ๊กเอาไม้หนานำ ก็รีบไขกำตอบเล่าว่า ขอเสี่ยวเจ้าสหาย อย่าร้องวายวายเจ้นกว่า อย่าโศกกาตึงใจ๋ กิจก๋านใดๆ นั้นไส้ อันเสี่ยวสั่งไว้วันวา กิจก๋านนั้นนาเมี้ยนแล้ว ข้าก็ทำต๋ามกำเสี่ยวจุประก๋าน ปู่ใจ๋หาญเศรษฐีบาปเศร้า ฟังเสี่ยวเจ้าไขกำ ซ้ำตุ๊กข์นานำหลายแล ถมทางแผ่ล้อมรา ดั่งดอยผาลูกใหญ่ มาเต็งใส่หัวอก น้ำต๋าตกย้อยหยาด ดั่งจีวิตขาดเป๋นผี ย้อนก๋านหลีถอยไล่ ใค่หื้อต้านได้วำวาย ตุ๊กข์หลวงหลายร้อนร้าย จึงได้งว้ายเถิงต๋น ต๋ามดั่งพระทศพลตี้ไว้ติดเตสนาสอนไว้ว่า ทันดะเตนะ อะทันเทสุ อัปปาทุเทสุ ดังนี้ ปุคคละคนใดนั้นโสด ต้านบ่มีโต้ษในต๋น ป้อยเร่ร่อนแต่งสร้าง ใค่หื้อต้านม้างเพตา คนนั้นนาย่อมได้ร้อนเดือดไหม้สิบประก๋าน บ่ปอนานเนิ่นจ๊า หันต่อหน้าตันต๋า คือเสวยตุ๊กขเวทนา ไม่หมาดบ่ฮู้ขาด หมายหายขาด เข้าของหลายแต่ก่อน ย่อมฮู้ผ่อนหายสูญ ของมีกุณหายจ้อย สัตว์ใหญ่น้อยหายโหน มีต๋นวิดวิดขาดขาด หื้อต้านได้ตัดปาดก๋ายา เป๋นโรคาพยาธิบ่ฮู้ขาดเสียต๋น หมอจุคนไก๋ๆ ยาก็บ่ได้ตุ้มลา อันนึ่งนามักเววาปันบา บ่ฮู้เสื้อผ้าขัวใบ อันนึ่งเจ้าหอใจ๋ยศใหญ่ ย่อมตกใส่ทัณฑกรรม จักกระตำก่อสร้าง ย่อมติดค้างคำกา อันนึ่งต้านจักจ๋าใส่โต้ษ อันร้ายโหดทารุณ อันนึ่งปี้น้องต๋นต๋ายจาก หรือหนีพรากเสียก๋าย เข้าของใดๆ มีไว้ตังเครื่องใจ๊ครัวคาน ย่อมหมดอันตรธาน แตกม้างบ่เหลือค้างนานไป อันนึ่งไฟก๋องใหญ่ ย่อมลุกบู้ไหม้เรือนมัน อันนึ่งมันดับขันธ์กาพราก ต๋ายเสียจากเมืองคน ย่อมเอาตั๋วเอาต๋นไปตกนรกใหญ่เหิงนาน แม้นว่ามีเป๋นดังอี้ ปู่เศรษฐีใจ๋บาป ก็บ่ผ่านหนีไฟห้อย ยามกาดก้อยบ่เต๋มต๋า เต้าพิจารณา สั้นส่องหายังจ้องอุบาย เปื้อหื้อจายก๋ำพร้า ได้ความหน้าต๋ายไป บ่นานเต้าใด แต่เล่าผู้บาปเศร้าสามาน ก็แต้มสารไปรอด เถิงเสมียนยอดแตนต๋น อันอยู่หนข้างขอก คือปายนอกเวียงใจ๋ ไขความในแจ้งทีว่า เด็กคนนี้เตียวมาหากเป๋นปุตตาแห่งข้า มันหยาบจ๊าทารุณ บ่ฮู้คุณป้อแม่ คุณเฒ่าแก่วงใหญ่ ต้านจุ่งเร็วไวค่ำคา หื้อมันคว่ำหน้าสับปัน เอาซากมันซัดขว้างลงหลุมส้วมกว้าง บัดเดียวก็มีโดยผาก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังสามาวดีผูกถ้วนห้า ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดก เรื่องสามาวดีต๋อนตี้ 5 ก็ได้จบลงไป ป้อออกศรัทธาญาติโยมตังหลาย เรื่องปู่เศรษฐีนี่ใจ๋บาปใจ๋กรรม หันผิดเป๋นถูก เอาหมอโหรามาเป๋นผู้นำ เอาความตั๊กตายเหนือๆ ใต้ๆ มาเป๋นประมาณ โดยบ่นึกเถิงคุณธรรม โดยบ่นึกเถิงลูกเถิงหลาน หลังจากตี้ปู่เศรษฐีใจ๋บาปใจ๊นางต๋าสีเอาเด็กน้อยไป นึกว่าเป๋นกาลกิณีตั๋วบ้านตั๋วเมือง พยายามเข่นฆ่าเต้าใดเต้าใดก็บ่ต๋าย เอาหื้อวัวไปย่ำ งัวก็บ่ย่ำ เอาหื้อล้อเกวียนไปทับไป ล้อเกวียนก็บ่ได้ไปเหยียบไปย่ำ เพราะละอ่อนคนนี้มีบุญ มีบุญญาปารมี ก็เลยรอดต๋ายมาตลอด เมื่อรอดต๋ายมาตลอดก็ไปหื้อนางต๋าสีคนเนี้ย เอาไปวางไว้ตี้ไหนก็หื้อพกผ่อ เมื่อพกผ่อมันบ่ต๋ายก็เอาเงินเอาคำมาแลกเอาแหม พยายามจะหื้อต๋ายจ๋นได้ ต๋อนมาสุดท้ายก็เอาไปหื้อจ้างหม้อแหละ ไปอู้กับจ้างหม้อ บ่าเดี่ยวเนี่ยข้ามีลูกอยู่คนนึ่ง มันกาลกิณีต่อบ้านต่อเมือง มันเป๋นกาลกิณีต่อบ้านต่อเมือง อยู่ก็บ่เป๋นประโยชน์ อยู่ก็บ่ได้ประโยชน์หยังเลย กิ๋นกิ๋นแอ่วแอ่ว มีแก่เล่นก๋านพนันขันต่อ เสี้ยงเงินเสี้ยงทองไปเป๋นเต้าใดเต้าดี ไปอู้แก่จ้างหม้อลอ บ่าเดี่ยวเนี่ยจ้างหม้อเป๋นสหาย ข้าจะใจ๊มันมาวันพูก จ้างหม้อจะเผาหม้อวันใด จ้างหม้อก็บอกว่าจะเผาวันพูกละ เออ วันพูกนี้ข้าจะใจ๊ลูกข้ามา ตั้งจื้อลูก บ่าเดี่ยวนี้ลูกก็ใหญ่มาละลูก ลูกตี้เป๋นกาลกิณีนี่นะ ใส่จื้อว่าโคสกะ โคสกะคนนี้ก็ปออู้ฮู้กำละ อายุได้ก็หลายปี๋หลายขวบแล้ว ว่าวันพูกนี้เจ๊าเน่อ หื้อโคสกะเนี่ยไปบ้านจ้างหม้อตี้อยู่บ้านเหนือนี่เน่อ เปิ้นจะมีก๋านมีงานใจ๊สูเจ้าเน่อ ทีนี้เมื่อเถิงเวลากิ๋นข้าวงายเรียบร้อยแล้ว โคสกะอันเป๋นลูกของเศรษฐี ผู้ตี้เศรษฐีกึ๊ดว่าจะเป๋นกาลกิณีต่อบ้านต่อเมือง ตี้จะทำหื้อบ้านเมืองฮ้อนฮ้ายในปายภาคหน้าเนี่ย ก่ำลังเดินทาง ก่ำลังเดินทางจะออกจากบ้าน ก็ไปปะใส่ลูก ลูกตี้เศรษฐีเอามาเลี้ยง ตี้กึ๊ดว่าจะเป๋นสิริมงคลนั่นแหละ ตี้ไปแลก ตี้ไปไถ่เอามาจากก๋องขี้เยื่อนั่นน่ะ กึ๊ดว่าลูกคนตี้เกิดวันนี้จะเป๋นสิริมงคล เศรษฐีเลี้ยงไว้อย่างดี ฮักเป๋นอย่างดี ทั้งๆ ตี้บ่ใจ้ลูกของต๋น เลี้ยงอ่อมเปาะอ่อมป๋อยอย่างดี แต่มีอายุไล่เลี่ยกั๋นตึงกับโคสกะ โคสกะอันเป๋นลูกแต๊ ก็มาปะใส่ลูกแต๊ ลูกแต๊ก็บอกว่า โอ้ วันนี้โคสกะจะไปตี้ไหน โคสกะบอกว่าจะไปตี้บ้านจ้างหม้อ ลูกเศรษฐีตี้เป๋นตี้ฮักก็บอกว่า โอ้ วันนี้ข้ามาเล่นกับเปื้อน เล่นกับหมากสกา ก๋านทุกกระดานน่ะ โอ้ ขอไปเล่นแตนข้ากำลอ ขอไปเล่นแตนข้ากำลอ ข้าจะไปแตนเจ้า เอา จะไปบ้านจ้างหม้อแตน เอา ลูกเศรษฐีอันเป๋นตี้ฮัก ก็ไปแตนโคสกะ หื้อโคสกะเล่นหมากสกาแตนเหีย ลูกเศรษฐีอันเป๋นตี้ฮักก็ไปบ้านจ้างหม้อ เมื่อไปเถิงบ้านจ้างหม้อ จ้างหม้อก็บ่ฮู้ว่าใผเป๋นใผเนาะ บ่ฮู้ว่าเป๋นลูกตี้ฮักหรือว่าเป๋นลูกตี้จังของเศรษฐี เมื่อลูกอันเป๋นตี้ฮักของเศรษฐีไปเถิงบ้านจ้างหม้อ จ้างหม้อก็ปฏิบัติต๋ามตี้เศรษฐีสั่งไว้ เมื่อละอ่อนคนนั้นมาเถิงนะ หื้อตัดคอเลย ตัดคอแล้วเอาโยนใส่ในเต๋า เอาในเต๋าเผาหม้อเลยเน่อ เปื้อนของเศรษฐีก็ทำต๋าม ทำต๋ามตี้เศรษฐีสั่งไว้ทุกประก๋าน เสร็จเรียบร้อย เด็กคนนั้นก็ไหม้ไปต๋ามหม้อ ตวยเตา ตวยไฟของหม้อเผาหม้อนั้นน่ะ สิ้นสาย มันเหลือกระดูกจะเหลือหรือไม่เนี่ย ไฟมันฮ้อนเนาะ ไฟมันฮ้อน พอค่ำมาแหละ พอค่ำมา โคสกะ ตี้เป๋นกาลกิณีต่อเศรษฐี ตี้เศรษฐีกึ๊ดว่าเป๋นกาลกิณี ปิ๊กไปบ้าน โห เศรษฐีหันตกอกตกใจ๋ โห ไหนว่าไป เจ้าไปบ้านจ้างหม้อก่อ บ่ได้ไป คือเปื้อนลูกแหมคน ปี้แหมคนนึ่งไป ปุโธ่ เศรษฐี ธัมโม สังโฆ เศรษฐีฮ้อนอกฮ้อนใจ๋ ล่นไปบ้านเศรษฐี ล่นไปบ้านจ้างหม้อแหละ นึกว่าลูกของตนอยู่ตี้บ้านจ้างหม้อ บ้านจ้างหม้อก็หันเศรษฐีก็ โอ้ เป๋นกั๋นเลย ตะวีตะวอ ล่นมาเป๋นอิดเป๋นหิว จ้างหม้อก็เอิ้นว่า เออ ข้าทำต๋ามตี้ท่านบอกแล้วทุกประก๋านแล้ว ปุโธ่ ธัมโม สังโฆ เหมือนหินก้อนใหญ่ทับลงในจิตในใจ๋ ในใจ๋ของปู่เศรษฐี โอ้ จะกึ๊ดจะทำร้ายคนนึ่ง แล้วคนนึ่งอันเป๋นตี้ฮักก็ล้มหายต๋ายจากไป ปอออกศรัทธาญาติโยมตังหลาย กรรมตี้เศรษฐีได้ทำไว้ กึ๊ดจะทำร้ายจิตจะคนอื่น ตั๋วเองย่อมได้ฮับความเจ็บอกเจ็บใจ๋ เสียใจ๋ตี้ลูกตี้กึ๊ดว่าจะเป๋นสิริมงคลนั้นน่ะ ล้มหายต๋ายจากไป เออ เจ้าก็ยังบ่กึ๊ดไป ยังจะกึ๊ดอยู่ ยังจะกึ๊ดทำลาย ยังจะกึ๊ดทำลายลูกคนตี้นี้อยู่ เมื่อฮู้ว่าโคสกะบ่ต๋ายเตื้อ เอา วางแผนต่อไป วางแผนต่อไป หื้อนางตาสีคนเนี้ย เอาเด็กคนเนี้ย จุขึ้นไปโดยป๋ายดอย เอาไปป๋ายดอย แล้วก็โยนขว้างเด็กคนเนี้ยลงมาจากป๋ายดอย เด็กคนนี้จะต๋ายหรือไม่ ปอออกศรัทธา บ่ต๋าย เอาไปค้างอยู่ตี้ป๋ายไม้ไผ่ ไม้ไผ่นั้นจะมีเครือเถาวัลย์ มีอะหยังสาน ผักไขว่สาย เหมือนกับตกบนในแผ่นไม้ ในผืนผ้า เด็กคนนี้ก็บ่ต๋าย บ่ต๋าย พอดีมีคนจักสานคนนึ่งไปฟันไม้ไผ่ ต่อไปฟันไม้ไผ่ จักไม้ไผ่มันมาได้ยินเสียงคนอยู่ข้างบนเนี่ย บนป๋ายไม้ เลยไปผ่อ โอ้ เป๋นละอ่อน เป๋นละอ่อนอยู่บนป๋ายไม้เนี่ย ก็เอามาเลี้ยงไว้เหมือนกั๋น เอามาเลี้ยง จะนายจ้างสานผู้นี้เอาไปเลี้ยงไว้ นางตาสีก็พกผ่อเหมือนกั๋น ว่าบ่าเดี่ยวนี้ โคสกะยังบ่ต๋ายเตื้อ เหตุก๋ารณ์จะเป๋นอย่างใด ปอออกศรัทธาญาติโยมตังหลาย ก้อยติดต๋ามฮับฟัง ผู้มีบุญญาปารมี ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ด้วยบุญคนตี้ได้สั่งสมไว้เป๋นอันนัก หื้อทำกรรมแก่คนตี้เปิ้นมีบุญญาปารมีนั้น ย่อมบ่สำเร็จ เพราะบุญเขายังมีอยู่ คนทำกรรมย่อมได้ฮับผลกรรมตอบแทน ปู่เศรษฐีนั้นย่อมเสียข้าวเสียของ ไฟไหม้บ้านไหม้เมือง ไปฉิบหายวายวอดไปหลายอย่างหลายประก๋าน ด้วยบุญด้วยกรรมตี้ตนได้กระทำไว้ บาปกรรมตี้ได้สร้างไว้กับละอ่อนผู้มีบุญญาปารมีคนนี้จะเป๋นอย่างใดต่อไป ก้อยติดต๋ามฮับฟังพระธรรมเตสนาจาดกเรื่องสามาวดีต๋อนต่อไป สำหรับวันนี้ก็ขอยุติก๋านเตสนาธรรมสามาวดีไว้เพียงแค่นี้ก่อน เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง 081 289 8992 เน่อ ปอออกศรัทธาญาติโยมตังหลาย 081 289 8992 แจ้งผลก๋านฮับฟัง เจริญปอน ไหว้สาท่านพระครู โทรมาจากไหน โทรมาจากสันแปงเจ้า สาธุ แม่จันสม แม่จันสมฟังอยู่เนาะ ฟังแบบ ฟังตั้งแต่ต้นมาแล้ว โอ้ ฟังตั้งแต่ต้นมาแล้ว เลขแบบนี้เนี่ย เลขแบ ก่อนบ่ได้ฟังเนี่ย ตื่นมาฟังเลยเนาะ ฮะกะ เออ บ่าบุญฟังส่งมาหื้อเน่อ เออ พอถ้าเปิ้นส่งลิงก์มาก็จะส่งไปหื้อ เจ้า เออ ขอบคุณแม่จันสมเน่อ แม่จันสม แม่จันสม ใจปัญญา บ้านบวกกลาง สันก๋ำแปง บ้านสันก๋ำแปง เจริญปอน ไหว้สาครับท่าน โอ้ เสียงนี้เสียงพ่อบุญธรรมนี่ ครับผม ฟังชัดเจนดีเนาะ มีบุญก็มีกรรมอยู่เนาะ ชัดเจนครับ โอ้ บุญกรรมก็ตวยมันตวยกั๋นมา ถ้าหมด กรรม มันตึงละเว้นเนาะ โอ้ บุญกรรมนี่มันนักแก่ มันตึงเหมือนเงาต๋ามตั๋วติดไป แม่นเนาะ ตึงตวยไปจ๋นได้แต๊ โอ้ ใผทำ นี่ขนาดมีบุญก็ต้องมีกรรมอยู่เนาะ ตึงหนีบ่ป๊น กรรม ครับ วัตติโลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม ขอบคุณพ่อบุญธรรมเน่อ ครับ ครับ ไหว้สาครับ บุญรักษา เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ แม่อุ๊ย แม่อุ๊ยหลง แม่อุ๊ยหลง เจ้า แม่นนะเจ้า แม่อุ๊ยหลง บ้านบวกลี้เนาะ เจ้า ฟังอยู่เนาะแม่อุ๊ยเนาะ โอ้ ฟังเจ้า เจ้า โอ้ ฟัง ชอบฟังธรรมแต๊เนาะ ฟัง อยู่ตี้นอนมันก็จะเปิดอะ โอ้ อยู่ตี้นอนก็ฟังตวย นอนตวย เจ้า ฟังไปตวย สบายเนาะแม่อุ๊ยเนาะ เจ้า โอ้ สบายแต๊ๆ อยู่นอน อยู่ในตี้นอนฟังธรรม เจ้า โอ้ ฟัง ขอบคุณเนาะแม่อุ๊ยเนาะ เจ้า อายุ 90 แล้วเนาะ 9 ไป 3-4 เดือนละ โอ้ 90 ปลายละ เจ้า โอ้ จะเถิง 120 อยู่นะแม่อุ๊ยหลงเนาะ ว่าเถิงเมื่อว่าทำบุญว่านะ เออ ทำบุญไปเรื่อยๆ เนาะ เจ้า เจริญปอน เจ้า ไหว้สาเจ้า เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู อ๋อ แม่คำนวณเนาะ เจ้า แม่คำนวณ โอ้ ก๋ำลังม่วนนะ อำเภอหยังก่อ อำเภอเมืองปานเจ้า เมืองปานนี่น้ำท่วมก่อ มันท่วมเป๋นบางตี้เจ้า แต่เป๋นบางตี้ เป๋นหยังเจ้า บ้านแม่คำนวณ เจ้า แม่คำนวณบ่ท่วมเนาะ ท่วม ท่วมเจ้า อยู่สูง ท่วม เจ้าเนาะ ท่วมตี้อื่น เจ้า บ้านอื่น ท่วมตี้อื่นเจ้า โอ้ เป๋น เจ้า บางตี้ เจ้า ลงป่า ลงตำบลเมืองปานนั่นเจ้า อ๋อ เจ้า แห้งละ แห้งละเนาะ เจ้า แห้งละเจ้า โอ้ ดีละ ดีละ ขอบคุณ ขอบคุณ ขอบคุณแม่คำนวณเนาะ เจ้า กราบไหว้สาเจ้า รักษา เจริญปอน เจ้า ไหว้สาเจ้า โทรมาจากไหน มาจากน่านเจ้า โอ้ น่านก็ฟังชัดเจนเนาะ เจ้า ฟังชัดเจน โอ้ ก๋ำลังม่วนเนาะ เออ ก๋ำลังม่วน ก๋ำลังม่วน ฟังไปเรื่อยๆ เนาะ เจ้า โอ้ คนใจ๋บาปนักแก่นะ มันสันดาน มันตึงบ่ลดบ่ละเนาะ เจ้า ไหว้สาเจ้า บุญรักษา เจริญปอน ไหว้สาบารมีธรรม อาจ๋ารย์พระครูสังวร ศิลาภิรักษ์ครับ โอ้ น้องเบลกั๋นนี่ ครับผม ฟังอยู่คลื่นบุญญาวาสนะครับ บุญญาวาส สัน ชัดเจนเนาะ ครับ ลำปาง เดี๋ยวนี้ครับ ปิ๊กไปลำปางหำล่ะ อ๋อ มา เดี๋ยวมาแอ่วครับ เอามาแอ่ว มาแอ่วลำปาง ครับ แล้วก็วันนี้อาจ๋ารย์พระครูก็สบายดีเนาะครับ สบายดี ช่วงนี้ครับ สบายดี ปกติ ครับ เสียงวันนี้ป้อยดีนะครับ เทศน์ธรรมครับ อ้าว ขอบคุณน้องเบลเนอะ ได้ ก๋ำลังใจ๋ครับ อาจ๋ารย์พระครูครับผม บุญรักษา อยู่ดีมีสุข ครับ เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอยู่เสมิงฟังอยู่นะเจ้า โอ้ เสมิงก็ฟังชัดเจนดีเนาะ เจ้า บ้านทุ่งเรดิโอ ชัดเจนเจ้า โอ้ ขอบคุณแม่อุ๊ยเนอะ เจ้า ฝนตกเจ้า ท่านพระครู โอ้ ตกเหมือนกั๋นนะ ตกเหมือนกั๋น เจ้า บ้านทุ่ง ตก เมื่อคืนนี่ก็ตกหาจัดใหญ่เลยนะ โอ้ ฝนตกอยู่นะเจ้า โอ้ ตกไปเรื่อยๆ แต่มันน้ำบ่ท่วมบ้านแม่เนาะ เออ วันนี้ตางนี้มันเป๋นดอยเป๋นสูงเนาะ มันบ่ท่วม โอ้ มันเป๋นดอย เป๋นดอย เสมิง เจ้า เสมิงบ่ท่วมละ เอา ขอบคุณเนอะ เจ้า เอา ขอสายสุดท้าย เจริญปอน เจ้า จะหมดเวลา โอ้ แม่ระดา เออ เอา แม่ระดา วันนี้กฐินเหรอ เออ วัดไซมูลบ่มีกฐินนะเฮ้ย อ๋อ ปี๋นี้บ่มีกฐิน ใผตี้มีศรัทธาอยากจะถวายกฐินตกค้างก็เชิญเน่อตี้วัดสายมูล ปี๋นี้บ่มีกฐิน บ่มีใผมาจอง ใผมีศรัทธาอยากจะถวายกฐินตกค้างก็เชิญเน่อ ขอประชาสัมพันธ์ตวย ขอบคุณแม่รัตดาเน่อ เจ้า สายสุดท้ายละ หมดเวลา แม่รัตดา ออกพรรษาแล้วเนาะ เออ จะออกพรรษาก่อน รอออกพรรษาก่อน เจ้า ขอบคุณแม่รัตดาเน่อ เจ้า บุญรักษา เจ้า โอ้ สุดท้ายละ อ้าว หมดเวลาเนี่ย ป้อออกศรัทธาญาติโยมตังหลาย เดี๋ยวเปิ้นจะว่าหื้อ ขอขอบคุณอนุโมทนาทุกเสียงทุกสาย ขอบุญรักษาทุกท่านทุกคน บุญกุศลตี้ได้กระทำจงเป๋นพลวปัจจัยก้ำจูตนตั๋วแห่งพุทธศาสนา หื้อท่านทุกท่านทุกคนอยู่ดีมีสุข อายุมั่นขวัญยืน มีโชคมีลาภเหมือนกั๋นทุกผู้ทุกคน อายุ วัณโณ สุขัง พลัง สุขกายใจ๋